두 개로 켜버렸다. 그냥 한번 켤까? 안녕하세요, 뿌뿌입니다. 오늘은 실시간에 켜봤어요. 내가 구마고구마한테 두 개를 알려줬었나? 구마고구마님 안녕하세요. 저기요, 덕자 적은 사람도 실시간 켤 수 있거든요? 누구는 실시간 켜지 말라는 법 있나요? 진짜 님 말 안 통하네요. 님, 웃긴다며라는 분 아세요? 님 윤차한 거 후회나 하지 마세요. 사실은요, 저랑 밥 먹거든요. 제가 두 개로 켜서 그런 것 같아요. 차는 줄 몰랐네요. 이제 번개로 켜서 복수해야죠. 혹시 반모 가능한가요, 눈팅녀님? 고마워, 난 13녀야. 이따가 나 실시간 켤 건데 들어와줘. 나 웃긴 자매로 실시간 켤게. 응, 작전은 이러쿵 저러쿵 샬라샬라야. 그럼 나 실시간 끌게. 안녕, 이따가 봐. 여러분 안녕하세요. 웃긴 자매의 지니입니다. 오늘은 복수 실시간이에요. 맞아, 그 사람. 인정. 그 얘기는 잠깐 미루고 너 아까 윤차했지? 뽀뽀라는 사람도 알고 있지? 그 뽀뽀가 내 부계인데. 아니, 사과로만은 부족할 것 같은데? 너 차단 신고, 그리고 나 적용 영상 올릴게. 그럼 이만. 난 적용 영상 올리러 이만. 안녕하세요. 적용 영상 올리고 다시 실시간 키는 지니입니다. 너 그거 혼합 점토 성능 슬라임이라고 완전 아끼고 좋아하는 거였잖아. 그거 어떡해? 내일 너네 집에 가서 같이 찾아줄까? 어떡하지? 그거 너가 아끼는 거잖아. 그게 무슨 소리야? 나는 다른 사람 거 훔쳐가지 않아. 나 진짜 아니야. 너 서랍 아니면 동생이 가져간 걸 수도 있잖아. 너 좋아하는 애께 서랍 끝쪽 보물 상자에다가 넣어놓잖아. 한번 찾아봐. 동생이라든지. 내가 가져간 거면 계정 삭제할게. 한 번만 찾아보주면 안 될까? 찾아보고 와. 왜 아무 말이 없어? 찾았어? 찾아보지도 않고 나부터 의심한 거야? 이 부분에서 좀 실망하긴 했는데 이번 한 번만 봐줄게. 다음부턴 절대 그러면 안 돼. 안녕. 여우야 안녕. 하민이? 이어지고 말고. 근데 너 며칠 전에 나무기랑 사귀고 있지 않았어? 미안해. 꼭 이어줄게. 잘 가.
걔 남친 뺏으러 간다. 빠이.